ราะว่าหมู่เฮา ลำปูน ลำปาง เจียงใหม่ เดินตางมาไหว้พร้อมกั๋น เลือดเนื้อเจื้อไข เจ็ดหืนหมื่นนาน บุญสมปาน ป้อหนานเป๋นเงา เจ้งพระเจ้าหน่อองค์เจ็ดต๋น มันมีแต่โหนโบราณปุ้นเล่า โอ้ เมินแล้วเนาะอ้ายเนาะ จริงแหละน้อง ตั้งแต่สมัยโบราณและบรรพบุรุษ บ่มีสิ้นสุดเกิดลูกเกิดหลาน เจียงใหม่และนครลำปาง กะบัง ละปูน ละพะเยา วังน้ำหนา เจียงฮายละเปิ้นว่าบ่ไก๋ มาขอเอาใจ๋ปี้น้องจาวบ้านนา ลูกหลานป้อเจ้าติดต๋า ก็มีหลายหน้าหลายต๋า แยกกิ่งก้านสาขากั๋นไปเนาะ เจ้า บางน้องก็อยู่ไก๋แถวมากรุงเทพฯ ได้มาสังเกต มาปะใส่กั๋น ได้เดินตาง ก็ได้เดินตาง ปิ๊กบ้านปิ๊กจอง เมืองดอนปี้อ้าย ต้อนรับหื้อสมหน้าสมต๋า ปี้น้องศรัทธามาจ้วยกั๋นสืบไว้ อ๋อ จริง อันเลยน้อง ถ้าปี้น้องอาวอาก็ได้มาสืบไว้ เจ้นแต่ไทยโบราณกาล บ่าเดี่ยวนี้เฮาได้สืบได้สาน เลยเอาต๋ำนานของป้อหนานมาเล่า โอ้ เจ้า เป๋นอันว่าความทรงจ๋ำ ของดีของงาม บ่ใจ้ของพวกของเน่า ปากั๋นก็มาอู้มาเว้า ขอหื้อน้องเนาแป๋งใจ๋ดีๆ โอ้ เว้านี่แปลว่าหยังนะ โอ้ย เว้านี่ข้อยเป๋นคนอีสาน โอ้ มีคนอีสานด้วยนะวันนี้ ก็มีหมดอะครับ โอ้ย โอ้โห เดี๋ยวมันเก่งไง ตั๋วเขาจะมาอู้ จะมาฟู่มาเล่า จะมาแหลงมาเว้า จะมาเล่าตวยกั๋น โอ้โห หมู่เฮาเป๋นคนหลายตี้หลายฐาน หลายจาติหลายพันธุ์ หลายเจื้อหลายสี บ่าเดี่ยวมันก็ห่างตึงดี เฮาก็ได้มีความทรงจ๋ำไว้ อันนี้แหลงนี่หยังอะหมอ แหลงนี่เจ้าใต้อะ โอ้ แต่ปุ๊บปุ๊บก็แหลง แต่เดียวอ้ายก็เว้า จักสองเจ้าน้องเนาบ่เข้าใจ๋อะ สุมาเต๊อะ จะขออภัย เจ้า ศรัทธาคนใด ศรัทธาในบ้านนา น้องศรีพันธุ์ น้องตึงบ่เข้าใจ๋ เพราะเป๋นสาวสมัยเกิดยังบ่เมินลำมา ก็จะถามยังโซปี้ยังยังมาเถิงในงานลำปาง อู้ ก้อยอู้ก้อยจ๋ากั๋นไปเต๊อะ ต๋อนนี้วันค่ำ เจ้า น้องเสนางให้จะเคยหันก่อ น้องศรีพันธุ์กำเดียวจะไปดู คนเปิ้นก็มาผ่อยังโซ แต่ขนาด เดี๋ยวแม่เหนือนี่เปิ้นฮู้ว่าจ้างซอมานี่มาก่อนเลย มาเลยอะ ต้องมา มาจากหลายตาง ครับ มาจากหลายตี้ ตั๋วอ้ายปี้หื้ออ้ายยกมือขอตั๋วกะเขลัง ลำปางฟังซอ จะยกมือยอเอาใจ๋ในบ้านนา เพราะมาจากไก๋จากไก๋ ลูกจะขออภัยเตื้อเจ้าบ่ฮู้ลำ โอ้ จะมาเต๊อะ เขาบอกว่ากั๋นไปต๋ามภาษาจ้างซอนั่นแหละ โอ้ ก็น่าอายเจ้ยน้องเนอะ ถ้าจะขออภัยใผอย่าได้โขด ขออย่าถือโต้ษ ถือเป๋นกรรมโตสา จ้างซอหมู่นี้มันใจ๊วาจ๋า สมองปัญญามันก็มีน้อย เฮาเป๋นคนตุ๊กบ่ได้จบปริญญา ก๋านศึกษามันก็ต่ำก็ต้อย บางเตื้อซอไปผิดน้อยถูกน้อย ข้าเจ้าจะขออภัย อ้ายศักดิ์สิทธิ์จ๋า เปิ้นจบจั๊นหยังมา จบ ป.6 จบ ป.2 อ้อ ยังว่าเนาะ จะได้มาเนาะ ได้จบ ป.6 ก็ตก ป.2 ไปแม่ มรดกตกฮอดมาได้ เฮียนกอไก่ มันบ่แผวทอถุง ถ้าเป๋นอย่างซอ ความฮู้ก็บ่สูง มันเป๋นคนจุน เพราะบ่เถิงขั้น ไม่จะเป๋นตุ๊ ขี้คร้านตุ้มเหลือง เลยมาเป๋นซอปื๊นเมือง ฮับจ้างนั่งฮ้าน อ๋อ อย่ามาเอ็นดูอย่าล้ำอ้ายเว้ย จะเป๋นตุ๊เจ้าก็ขี้คร้านถือศีล กับว่าจ้างซอมันขึ้นเหนือลงใต้ ก็ตึงยากลำเข็ญลำบากเหลือแสนนา ต้องซอเอาใจ๋แฟนๆ ตะวันก็ลงแลง โอ้ ตึงบ่ได้ปิ๊ก โอ้ ยาเนาะ อ้ายศักดิ์สิทธิ์กับน้องศรีพันธุ์ ซอตวยกั๋นได้รางวัลแถวติ๊บ ครับ ตะวัน ถ้าอีกเดี๋ยวคนอื่นจะสนับสนุน เดี๋ยวมาหา เครื่องดื่มชูกำลัง เดี๋ยวมา เออ มีเรื่องกระทิงแดง สปอนเซอร์ โอ้ ลิโพ เกิดมาเป๋นยังซอยังน้อย ตั๋วสาวน้อยเฮามาซอน้ำไหวอะ ก็กำลังอกกำลังใจ๋ ปี้น้องยิ่งใหญ่ตี้เปิ้นนั่งตางหน้า ลวดขอตังค์ สุมาอาภัยเจ้าเตื้อ อี่นายข้าเจ้ามันหัวใจ๋ อ๋อ มันโวหารบ่ตัน เออ แม่ เป๋นหยัง เป๋นหยัง นานกับอันนี้สาวเจี๊ยบ จักซอก็ได้เขาเป๋นคนหัวจ้า เพราะกิ๋นน้ำพริกฮะบ่มีสารอาหาร อ๋อ เป๋นจักซอก็ขึ้นมานั่งงาน อย่าเป๋นจ้วยกั๋นเอาต๋ำนานมาว่า เฮามีว่าก๋านงานใด จะต้องเข้าใจ๋ ต้องเห็นคุณค่า จ๋ำเป๋นต้องขอไปตังหน้า เอาใจ๋ความมาว่าบ่ดี โอ้ เล่าตั้งแต่เก๊ามันมา เปิ้นเป๋นใผบ้านเดิมถิ่นฐาน เออ ครับ เปิ้นมา ข้างบ้านนี่มีอยู่ ว่าได้อยู่ แต่ว่าจื้อป้อจื้อแม่นี่ได้เซาะหายากละ โอ้ มันเมินแล้วไปหมด สมัยนั้นเปิ้นได้ทำข้อมูลราษฎรได้ลงทะเบียนได้ลง ได้จดทะเบียนบ้านได้ลง เหมือนบ่ได้เอาด้า แม่นครับผม อ๋อ